金嘛吼。啊，这是叫做金光，哦，是用佛陀的用金光，这唔误会。啊，金光就是有少叫做金光鸟啊，金光鸟你听无？迄个金光鸟呢，因为伊用着金光鸟啊来咧做比喻。伊个金光鸟啊物件，就是讲叫做奇体。哦，这个起始对，这个鸟啊的迄个体啊，起体一天作电，作电啊，迄金光鸟作电。第二个讲起相对，哦，迄个金光鸟就是讲，你因阿唔是啊，因阿唔是啊，你即哪个是在金光鸟，因为规定内底有啥金光鸟，啊来咧，哦，起相对，起用最力，迄个。